ބިސްމިއްލާހި ރަޙްމާނި ރަޙީމް. ދިވެހިރާއްޖޭގެ ހައިކޯޓުގެ ޝަރީއަތުގެ މަޖިލިސް ފެށުނީ. މި ޝަރީއަތުގެ މަޖިލީހަކީ މި ކޯޓުގެ ނަންބަރު 2022/HC-A/390 309 ނަންބަރު ގަޒިއްޔާގެ ޝަރީއަތުގެ މަޖިލިސް. މި މައްސަލަޔަކީ މީގެ ކުރިން ހައިކޯޓުގެ ދެކުނު ގޮފިން ބަލަމުން ދިޔަ މައްސަލައެއް. ދެކުނު ގޮފީގެ ގަޒިއްޔާ ނަންބަރަކީ 2022/HC-S-A/03 ގަޒިއްޔާ ނަންބަރު. ގާނޫނަށް އައި ބަދަލާ ގުޅިގެން ހައިކޯޓުގެ ދެކުނު ގޮފި ގުޅިގެން މިހާރު މި މައްސަލަ ކުރިއަށް މިގެންދަނީ ހައިކޯޓުގެ މާލޭ ގޮފިން. މި މައްސަލައިގެ ދަށުން މި ބެލެނީ ގާފުއަލިފް ވިލިނގިލީ މެޖިސްޓްރޭޓް ކޯޓުގެ ނަންބަރު 198/P2C/2018 ނަންބަރު ގަޒިއްޔާ. އިސްތިއުނާފް ކުރާ ފަރާތްތަކަކީ ނަސީމް އިސްމާއިލް، ހުޅުމާލެ ފްލެޓު 59-02-06، ހަސަން ނަސީމް، ސީރިއާގެ ގާފުއަލިފް ވިލިނގިލި، އައިމިނަތު ނިސްމާ ނަސީމް، ހާ ވަލުތެރޭގެ މާލެ. ދެން ހަތަރުވަނަ ފަރާތެއް ގޮތުގަ ހިމެނިފަ މިއޮތީ ފާތިމަތު ދިޔެ، ސީރިއާގެ ގާފުއަލިފް ވިލިނގިލި. މައްސަލައިގެ އިސްތިއުނާފް ރައްދުވަނީ ބެންކް އޮފް މޯލްޑިވްސް ޕްރައިވެޓް ލިމިޓެޑަށް. މައްސަލައިގެ ރިޔާސަތުގަ އަޅުގަނޑު މުހައްމަދު ސަލީމް. ދެން ބައިވެރިވަޑައިގަންނަވާ ފަނޑިޔާރުންނަކީ ފަނޑިޔާރު މުހައްމަދު ފައިސަލް އަދި ފަނޑިޔާރު ހުސެން ޝަހީދު. މައްސަލައިގެ ހަސްމުން ތައާރަފްވާން ފުރުސަތު އަރުވަން. އިސްތިއުނާފް ކުރާ ފަރާތުން. އާދެ، ޝުކުރިއްޔާ ދިވެހިރާއްޖޭގެ ހައިކޯޓުގެ އިއްޒަތްތެރި ފަނޑިޔާރުން. މި މައްސަލައިގަ އިސްތިއުނާފް ކުރާ ނަސީމް އިސްމާއިލް، ހަސަން ނަސީމް، އާމިނަތު ނިސްމާ ނަސީމް އަދި ފާތިމަތު ދިޔެގެ ފަރާތުން އަޅުގަނޑު އިމްތިޔާޒް އަލީ، އައިޑީ ކާޑް ނަންބަރު A137402. އަދި އަޅުގަނޑު ފާހަގަކޮށްލާނަން މި މައްސަލައިގަ އިސްތިއުނާފް ކުރާ ފަރާތްތަކުގެ ތެރެއިން ހަތަރުވަނަ ބަޔާންކޮށްފައި ފަރާތް އާދެ، އެ ނުކުތާ އަޅުގަނޑުމެން ދާނަން އިނގޭތޯ. ޝުކުރިއްޔާ. އިސްތިއުނާފް ރައްދުވާ ފަރާތުން. މައިކް އޮން ކޮށްލައްވާ. މިހާރު، އައްސަލާމު ޢަލައިކުމް އިއްޒަތްތެރި ފަނޑިޔާރުން. ބެންކް އޮފް މޯލްޑިވްސްގެ ގާނޫނީ ވަކީލެއް ގޮތުން އަޅުގަނޑު އަޙްމަދު މުރާދު، އައިޑީ ކާޑް ނަންބަރު A030110. އާދެ، މި މައްސަލައިގަ އިސްތިއުނާފް ކުރާ އެއްފަރާތެއް ގޮތުގަ ހިމެނޭ ފާތިމަތު ދިޔެ ނިޔާވެފައިވާ ކަމަށް މިހާރު މައްސަލައިގެ ރިކޯޑްސްތަކުން ދައްކާތީ. މިހާރު މި އަމަލު ކުރަމުންދާ މަދަނީ އިޖުރާއަތު އޮތްގޮތުން މި މައްސަލަ މިވަގުތަށް ކުރިއަށް ގެންދެވޭނެތޯ؟ މަދަނީ އިޖުރާއަތު ގާނޫނުގެ 84 ވަނަ މާއްދާގެ ހާ ބުނާ ގޮތުން، އެހެން ގާނޫނެއްގެ އެހެން ގޮތަކަށް ބަޔާންކޮށްފައި ނުވާ ހިނދަކު މައްސަލައެއްގަ ދައުވާ ކުރާ ފަރާތް ނުވަތަ ދައުވާ ލިބޭ ފަރާތް މަރުވެއްޖެނަމަ، ޝަރީއަތުން އެ ފަރާތުގެ ވާރިސުން ކަނޑައަޅާ ނިމެންދެން އެ މައްސަލައިގެ ޝަރީއަތް މެދުކަނޑާލަން ވާނެ. ކަމާބެހޭ ގާނޫނެއްގެ ދަށުން ވާރިސުން ކަނޑައެޅުމަށްޓަކާ ފުރިހަމަކުރަންޖެހޭ އިޖުރާއަތު ފުރިހަމަ ކުރުމަށްފަހު، އެ ފަރާތުގެ ވާރިސުންގެ ފަރާތުން ހުށަހެޅުމުން އެ މައްސަލައިގެ ޝަރީއަތް އަލުން ކުރިއަށް ގެންދަން ވާނެ ކަމަށް 84 ވަނަ މާއްދާގެ ހާގަ ބަޔާންކޮށްފައިވޭ. އެހެންނަމަވެސް، މި މައްސަލަޔަކީ މި މަދަނީ އިޖުރާއަތު އައުމުގެ ކުރިން ދަށު ކޯޓަށް ހުށަހެޅި، ދަށު ކޯޓުން ނިންމާ އަދި ހައިކޯޓުގަ އިސްތިއުނާފް ކުރެވިފައިވާ މައްސަލައެއް. ދެން ހައިކޯޓު ގަވާއިދުގެ 2011ގެ 52 ވަނަ މާއްދާގެ ހާ އޮތްގޮތުން އަޅުގަނޑުމެން މި މައްސަލަ ކުރިއަށް ގެންދެވިދާނެ. އެހެންނަމަވެސް މީގެ އުފެދޭ ސުވާލަކީ، މިހާރު އަމަލު ކުރަމުންދާ އިޖުރާއަތުގެ ދަށުން މި މައްސަލަ ކުރިއަށް ގެންދެވިދާނެތޯ ނުވަތަ ނޫންތޯ؟ މި ނުކްތާގަ އިސްތިއުނާފް ކުރާ ފަރާތާ އިސްތިއުނާފް ރައްދުވާ ފަރާތުން ދެކޭ ގޮތް ހާމަކޮށްލަން. އިސްތިއުނާފް ކުރާ ފަރާތުން. އާދެ، ޝުކުރިއްޔާ އިއްޒަތްތެރި ފަނޑިޔާރު ދެއްވި ފުރުސަތަށް. އިއްޒަތްތެރި ފަނޑިޔާރު ތިކުރެއްވި ސުވާލުގަ އިސްތިއުނާފް ކުރާ ފަރާތުން ފާހަގަކޮށްލަން އޮތީ، އިއްޒަތްތެރި ފަނޑިޔާރު ހަވާލާ ދެއްވި މަދަނީ އިޖުރާއަތު ގާނޫނުގަ ދައުވާ ކުރާ ފަރާތް ނުވަތަ ދައުވާ ލިބޭ ފަރާތް ނިޔާވެއްޖެނަމަ އަމަލު ކުރާނެ ގޮތް 84 ވަނަ މާއްދާގައި ބަޔާން ކުރަނީ، އެއް ފަރާތެއް، އެ ދައުވާ ކުރާ ފަރާތް އެކީ އެކަށް ނެތިގެންދާ ހާލަތުގަ މި މައްސަލާގަ އިސްތިއުނާފް ކުރާ ހަތަރު ފަރާތެއް ހިމެނޭއިރު އެއް ފަރާތެއް ނިޔާވެފަ ވަނީ. އެހެންކަމުން އެ މާއްދާގެ ދަށުން މި މައްސަލަ އިސްތިއުނާފް ކުރިއަށް ގެންދިޔުމަށް ހުރަސްއަޅާ ކަމަށް އިސްތިއުނާފް ކުރާ ފަރާތަށް ގަބޫލު ނުކުރެވޭ. ޝުކުރިއްޔާ. އިސްތިއުނާފް ކުރާ ދެން ތިބި ފަރާތްތަކުން އެދެނީ މައްސަލަ ކުރިއަށް ގެންދަންތޯ؟ އާދެ. މި މައްސަލަ ކުރިއަށް ގެންގޮސް ޝަރީއަތުން ހުކުމް ކުރާ ހިސާބުން ދެން ނިޔާވި ފަރާތުގެ ވާރިސުންގެ ހައްގުތަކަށް އެއްވެސް ކަހަލަ އުނިކަމެއް އަންނާނެތޯ ނުވަތަ ނޫންތޯ؟ ޝުކުރިއްޔާ އިއްޒަތްތެރި ފަނޑިޔާރު. މި މައްސަލާގެ އިސްތިއުނާފު ކޮންމެ ގޮތަކަށް ނިމުނު ކަމުގަ ވިޔަސް ވެސް ވާރުތަވެރިންގެ ހައްގަށް އުނިކަން އަންނާނެ ކަމަށް ގަބޫލެއް ނުކުރޭ. ސަބަބަކީ ހަމަ ފާތުމަތު ދިޔެ ނުހިމަނާ މި މައްސަލަ އިސްތިއުނާފް ކުރުމުގެ ފުރުސަތު އޮވެމެ ހަމަ އެ ހުކުމް ނިސްބަތްވެގެން ދާނެ ދަށު ކޯޓު ހުކުމަށް ކަމުގަ ވާތީވެ އެފަރާތް ވެސް ހިމެނިގެން ދާތީވެ އެފަރާތް ހިމެނުމާ ނުހިމެނުމުން އަންނާނެ ބަދަލެއް ނެތްކަމުގަ ވާތީވެ. އިސްތިއުނާފް ރައްދުވާ ފަރާތުން. އިއްޒަތްތެރި ފަނޑިޔާރުން، އަޅުގަނޑުވެސް ވިސްނޭ ގޮތުގަ މި އިސްތިއުނާފް ކުރައްވަނީ ހަތަރު ފަރާތެއް ކަމަށް ވެފަ، ތިން ފަރާތް އަދިވެސް ދުނިޔޭގެ ހުންނެވި. ހުންނެވީތީ އަޅުގަނޑަކަށް ވެސް ނުފެނޭ މި ކުރިއަށް ނުގެންދެވޭނެ ސަބަބެއް އޮތްކަމަކަށް. ދެންމެ އިސްތިއުނާފް ކުރައްވާ އެފަރާތުން ވެސް ވިދާޅުވި ފަދައިން އެ ކުރިއަށް ގެންގޮސްދެވުމަށް އަޅުގަނޑުމެންގެ އިއުތިރާޒެއް ނެތް. އިސްތިއުނާފް ކުރައްވާ ފަރާތު އަޅުގަނޑު ސާފުކޮށްދެއްވާލަން. ދެން ތި ފާހަގަކުރެއްވި މިހާރު ނިޔާވި ފަރާތުގެ ވާރިސުންގެ ސޮއެއް ނެތި މައްސަލަ ކުރިއަށް ގެންގޮސްފި ކަމުގަ ވާނަމަ، އެފަރާތުގެ ހައްގަކަށް އުނިކަމެއް ނާންނާނެ ކަމަށް. ކީއްވެތޯ އެހެން ތި ފާހަގަކުރައްވަނީ؟ އާދެ، ޝުކުރިއްޔާ އިއްޒަތްތެރި ފަނޑިޔާރު. މި އަޅުގަނޑު އެހެން ފާހަގަ މި ކޮށްލީ މި މައްސަލައިގަ ތިން ފަރާތެއް ހިމެނޭއިރު، މިސާލަކަށް، ފާތުމަތު ދިޔަ ނުހިމަނާ މި އިސްތިއުނާފް ތިން ފަރާތުން ކުރި ނަމަހީވެސް، ހައިކޯޓުން ނިންމަވާ ގޮތަކުން ދަށު ކޯޓުގެ ހުކުމަށް، މުޅި ހުކުމަށޭ އަސަރު ކުރާނެ. އެ ހުކުމުގެ ނަތީޖާ ހަމަ ފާތުމަތު ދިޔަ ނުވަތަ އެފަރާތުގެ ވާރިސުންނަށްވެސް އަންނާނެ. އެހެންކަމުން އެފަރާތް މި އިސްތިއުނާފުގަ ހިމެނުމާ ނުހިމެނުމަކުން އަންނާނެ ބަދަލެއް ނެތޭ އާއްމު ހާލަތުގަވެސް. ކިހިނެއްތޯ ދަށު ކޯޓުގެ މައްސަލަ ނިމިފަ އޮތީ؟ ކޮބާތޯ އޭގަ ނިންމާފައި ނިމުމަކީ ކޮބާތޯ؟ މި މައްސަލައިގަ ރަހުނު ކުރެވިފައިވާ މުދާ ވިއްކާލުމުގެ ހުއްދަ ދީފައިވާ ކަމަށް ބަޔާންކޮށް، ހުކުމް ކުރައްވާފަ ވަނީ. އެންމެ ރަހުނު ވިއްކާލަން ހުއްދަ ދީފައި އޮތުމާ ދޭތެރޭ ހިތްހަމަ ނުޖެހިގެން ވަޑައިގެން ދެއްތޯ؟ ޝުކުރިއްޔާ އިއްޒަތްތެރި ފަނޑިޔާރު. މި މައްސަލައިގެ އިސްތިއުނާފަށް ބަލާއިރުގަ އިސްތިއުނާފްގެ ނުކްތާތައް ބޮޑަށް ބިނާކޮށްފަ މިވަނީ، މި އިތުރަށް އަރާ ފައިސާޔާ ގުޅިގެން ނިންމަވާފަ ނިންމުމުގެ މައްޗަށް މި އެދޭ ގޮތަށް ބަލާއިރު ދަށު ކޯޓުގެ ހުކުމް ބާތިލް ކުރުމަށް އެދިފަ މިވަނީ. ދެން އަޅުގަނޑު މި މައްސަލަ ދެން އައްޔަން ވީރުސް މި މައްސަލަޔަކީ އިސްތިއުނާފަށް މި އިސްތިއުނާފަށް ހުށަހެޅުނު ފަހުން އައްޔަން ވެފަ ވަނީ. ނަމަވެސް ނުކްތާތަކަށް ބަލާލުމަށް މީގަ، އެމައުންޓަށް އިސްތިއުނާފް ރައްދުވާ ފަރާތުން ދަށު ކޯޓު ކްލެއިމް ކުރި އެމައުންޓާ ދޭތެރޭ ސުވާލު އުފައްދާ މި މައްސަލަ ގެ އެދޭ ގޮތުގެ ވެސް އިލްތިޒާމަށްވުރެ، އަސްލު އިލްތިޒާމަށް ބޮޑު ނޫން ގޮތެއްގަ ނިންމަވާ ދިނުމަށް އެދިފަ މިއޮތީ. މައްސަލައިގެ މައުޟޫޢީ ބަހުސް އިށީނަމާ އިނގޭތޯ. މައްސަލައިގެ މައުޟޫޢީ ބަހުސް ފެށުމުގެ ކުރިން އަޅުގަނޑު ޝަރީއަތުން ބައެއް ކަންކަން ސާފުކޮށްލަން އެބަހުރި. އިސްތިއުނާފް ކުރާ ފަރާތުން ސާފުކޮށްދެއްވަބަލަ، މި މައްސަލަ އިސްތިއުނާފް ކުރުމަށް ހުށަހަޅާފަ މިއޮތް ގާނޫނީ ބަހުސަކީ ނޫނީ ގާނޫނީ ނުކްތާއަކީ ކޮބާތޯ؟ އާދެ، ޝުކުރިއްޔާ އިއްޒަތްތެރި ފަނޑިޔާރުން ދެއްވި ފުރުސަތަށް. މި ގާނޫނީ ބަހުސް އުފެދޭ ނުކްތާއަކީ ގާނޫނު އަސާސީގެ 143 ވަނަ މާއްދާގެ ރާއީ މަތީ މަރުހަލާ ކޯޓުތަކުން ނިންމާފާ ނިންމުންތަކަށް ތަބާވުމުގެ އުސޫލުގެ ދަށުން ސުޕްރީމް ކޯޓުގެ 2020 ވަނަ އަހަރުގެ 28 ނަންބަރު ގަޒިއްޔާގަ މި ބަޔާންކުރާ، ފައިސާގެ އަދަދު އަސްލު އަދަދަށްވުރެ އެތައް ގުނައެއް އިތުރުވެފަ ވާތީވެ، އެ ފައިސާ އިތުރުވާ ފައިސާ ނަގާދެވެން ނެތްކަމަށް އެ ގަޒިއްޔާއިން ކަނޑައަޅުއްވާފަ ވަނިކޮށް، ދަށު ކޯޓުން އެއާ ހިލާފަށް ނިންމަވާފަ ވާތީވެ. އެއީ މި މައްސަލައިގެ ހަގީގަތުގަ ވެސް ސުޕްރީމް ކޯޓުގެ 2020 ވަނަ އަހަރުގެ 28 ނަންބަރު ގަޒިއްޔާގަ ބަޔާންކުރާ އުސޫލުތައް ފަހަނައަޅާ ގޮއްސަ ވޭތޯ އަދަދު ކަނޑައެޅުމުގަ. އެގޮތަށް ގޮއްސަ ވާކަމަށް 143 ވަނަ މާއްދާގެ ރާގަކީ އޭގަތޯ ބަޔާންކުރަނީ؟ 143 ވަނަ މާއްދާގެ ރާގަ ބަޔާންކުރަނީ މަތީ މަރުހަލާ ކޯޓުތަކުން ނިންމާ ނިންމުންތަކަށް އެއަށްވުރެ ދަށު މަރުހަލާ ކޯޓުތަކުން ތަބާވާން ވާނެ ކަމަށް. އެހެންވީމަ ތި ފާހަގަކުރައްވަނީ ދަށު ކޯޓުން މައްސަލަ ނިންމުމުގަ ތި ހަވާލާ ދެއްވާ ދިވެހިރާއްޖޭގެ ސުޕްރީމް ކޯޓުގެ 2020 ވަނަ ނަންބަރުގެ 28 ނަންބަރު ގަޒިއްޔާ ހިލާފަށޭ ދަށު ކޯޓުން މައްސަލަ ނިންމާފަ މިއޮތީ. އާދެ. ތި ހަވާލާ ދެއްވާ ދިވެހިރާއްޖޭގެ ސުޕްރީމް ކޯޓުގެ 2020/SC-A/28 ނަންބަރު ގަޒިއްޔާގެ ހުކުމް ކުރި ތާރީހަކީ ކޮބާތޯ؟ 29 އޭޕްރީލް 2021. ނޫން، އިސްތިއުނާފް ކުރެވޭ ގަޒިއްޔާއެއް ނޫން އަޅުގަނޑުމެން އޮތީ. 2020 ވަނަ އަހަރުގެ 28 ނަންބަރު ގަޒިއްޔާ ނިމުނު ތާރީހަކީ 29 އޭޕްރީލް. 2021. ރަނގަޅު. ދެން މި އިސްތިއުނާފް ކުރެވޭ ގަޒިއްޔާ ނިމުނު ތާރީހަކީ ކޮބާތޯ؟ 17 މާޗް 2021. އެހެންވީމަ މި ސުޕްރީމް ކޯޓުގެ ގަޒިއްޔާ ނިންމުމުގެ ކުރިންތޯ ނޫނީ ފަހުންތޯ ދަށު ކޯޓުގެ މި އިސްތިއުނާފް ކުރެވޭ ގަޒިއްޔާ ނިންމާފަ މިއޮތީ؟ ދަށު ކޯޓުގެ ގަޒިއްޔާ ނިންމިތާ އެއްމަސް ދުވަހަށްވުރެ އިތުރުވި ފަހުން ސުޕްރީމް ކޯޓުގެ މި ހަވާލާ ދޭ ގަޒިއްޔާ ނިންމާފަ ވަނީ. ދެން ކިހިނެއްތޯ އެނގޭތޯ؟ ނުނިންމާ މައްސަލަޔަކަށް ހަވާލާ ދީފަ އެ ގަޒިއްޔާ ހިލާފަށޭ ނިންމީ ތި ވިދާޅުވަނީ. ޝުކުރިއްޔާ އިއްޒަތްތެރި ފަނޑިޔާރު. މި މައްސަލާގެ އިސްތިއުނާފީ ނުކުތާގަ ގާނޫނު އަސާސީގެ 143 ވަނަ މާއްދާގެ ރާ ބަޔާންކޮށްފަ ސުޕްރީމް ކޯޓުގެ ގަޒިއްޔާ ހަވާލާ ދީފަ ވީ ނަމަވެސް، އެ ގަޒިއްޔާގަ ކަނޑައަޅުއްވާފަ އުސޫލުތަކަކީ އޭގެ ކުރިން ވެސް ދެމި އޮތް އުސޫލުތަކެއް ކަމުގަ. ގާނޫނީ ބަހުސަކަށް ތި ފަރާތުން ވެސް ތި ފާހަގަކުރައްވަނީ 143 ވަނަ މާއްދާގެ ރާ، ގާނޫނު އަސާސީގެ. އެ މާއްދާ މި ބަޔާންކުރަނީ މަތީ މަރުހަލާގެ ނިންމުންތަކަށް ދަށު ކޯޓުން ތަބާވާން ވާނެ ކަމަށް. ދެން ތި ފަރާތުން ތި ފާހަގަކުރައްވަނީ މައްސަލަ ނިންމިއިރުގަ ދަށު ކޯޓުން މައްސަލަ ނިންމާފަ މިއޮތީ މަތީ މަރުހަލާގެ ނިންމުންތަކާ ހިލާފަށޭ. ތަބައެއް ނުވޭ. އެކަމު ތަބާ ނުވާ ކަމަށް ތި ވިދާޅުވާ ގަޒިއްޔާއަކީ އެ މައްސަލަ ނިމުނު ފަހުން މަތީ މަރުހަލާއިން ނިންމާފަވާ ގަޒިއްޔާއެއް. އެހެންވީމަ އެ ހާލަތުގަ ކިހިނެއްތޯ ދަށު ކޯޓުން އެ ގަޒިއްޔާ ހަވާލާ ދީފަ މައްސަލަ ނިންމާނީ؟ ޝުކުރިއްޔާ އިއްޒަތްތެރި ފަނޑިޔާރު. އުސޫލެއް ގޮތުން އަޅުގަނޑަށް ގަބޫލު ކުރެވެނީ އިއްޒަތްތެރި ފަނޑިޔާރު ތި ބަޔާންކުރި ފަދައިން ލާޒިމުވާ ވުމަށް ތަބާ ވުން ނުވަތަ ނުވުމުގެ މައްޗަށް އިސްތިއުނާފީ ނުކުތާއިން އިރު ފަހުން ނިމުނު މައްސަލައެއްގެ ނުކުތާއަށް ހަވާލާ ދީ ދަށު ކޯޓުގެ ނިންމުން ގޯސްކަމުގަ ކަނޑައެޅިދާނެ ހަމައެއް ނެތްކަމުގަ ގަބޫލު ކުރެވެނީ. މި މައްސަލަ ހައިކޯޓަށް ހުށަހެޅުނު ތާރީޚު އެބައޮތްތޯ ފޯމުގަ އެނގޭ؟ ފޯމުގަ ބަޔާންކޮށްފަ ހުރީ 23 ޖަނަވަރީ 2022. ނޯ، ނޯ، ނޯ. އެ ރަޖިސްޓްރީ ކުރަން. އެންމެ ފުރަތަމަ ހުށަހެޅި ތާރީޚު އެބައިންތޯ އެނގޭ؟ ޝުކުރިއްޔާ. އިސްތިއުނާފް ފޯމުގެ ފަހު ސޮފްހާއިން ދެވަނަ ސޮފްހާގެ ނިމޭ ބައްލަވާލަދެއްވާ. ޝުކުރިއްޔާ އިއްޒަތްތެރި ފަނޑިޔާރު. މި މައްސަލައިގެ އޭރު ފޯމުތައް ހުށަހަޅަމުން މި އޮންލައިންކޮށް ދިޔުމާ ގުޅިގެން އަޅުގަނޑުމެން އަތުގަ އޮންލައިންކޮށް ހުށަހަޅާފަ ފޯމު ހައިކޯޓުން އާންމުކޮށް ހަވާލުކުރާ ފޯމުގަ ހަމައެކަނި ހައިކޯޓުގެ ބޭނުމަށް މި އިގުރާރުގެ ތިރީގަ ބަޔާންކޮށްފަ ގޮޅި ފިލްކޮށްފަ މި ލިބެނީ. އަޅުގަނޑުމެން އަތުގަ އޮތީ އޭރުގަ ތައްޔާރުކޮށްފަ ފޯމު ކަމަށް ގަބޫލު ކުރެވެނީ. އޭގަ ބަޔާންކޮށްފަ ވަނީ 23 ޖަނަވަރީ 2022. އަޅުގަނޑުމެންގެ ރިކޯޑްސްތަކުން ފެންނަ ގޮތުގަ މައްސަލަ ހައިކޯޓަށް އެންމެ ފުރަތަމަ ހުށަހެޅި ތާރީޚެއް ގޮތުގަ ފެންނަން މިއޮތީ 31 މާޗް 2021. އިނގޭތޯ؟ 31 މާޗް 2021. އެއީ މައްސަލަ ނިމިފަ މި އޮންނަނީ 17 މާޗް ދެއްތޯ؟ 17 މާޗް 2021ގަ ދަށު ކޯޓުން މައްސަލަ ނިންމާފަ މިއޮތީ. 31 މާޗް 2021ގަ ފުރަތަމަ ހައިކޯޓަށް ހުށަހެޅުނު ކަމަށް މި ފޯމުން އެބަ ދައްކާ. ދެން ހަވާލާ ތި ދެއްވާ ދިވެހިރާއްޖޭގެ ސުޕްރީމް ކޯޓުގެ ގަޒިޔާއަކީ އިސްތިއުނާފަށް މި މައްސަލަ ހުށަހެޅުނު ފަހުން ސުޕްރީމް ކޯޓުން ނިންމާފައި ގަޒިޔާއެއް. އެހެންވީމަ މި ނުކުތާގެ މައްޗަށް ބިނާކޮށް މި އިސްތިއުނާފް ކުރިއަށް ގެންދެވިދާނެ ކަމަށް މި އިސްތިއުނާފް ރައްދުވާ ފަރާތުން ގަބޫލު ކުރައްވަންތޯ؟ މި ޝަރީއަތުން ކުރި ސުވާލުތަކަށް. ކުރިއަށް ގެންގޮސްދެއްވާ. އިއްޒަތްތެރި ފަނޑިޔާރު ތި ކުރެއްވި ސުވާލުގެ ޖަވާބު ދަންނަވަން އޮތީ އަޅުގަނޑުމެން ވެސް އިސްތިއުނާފްގެ ޖަވާބު ތައްޔާރު ކުރިއިރު މި ތާރީޚުތަކަށް ބެލިފަކާނެ. އެހެންނަމަވެސް ދެންމެ ތިޔަ ހަވާލާ ދެއްވި ތާރީޚުތަކަށް ބަލާއިރު އަޅުގަނޑަކަށް ގަބޫލެއް ނުކުރެވޭ މި ހައިކޯޓުން ބަލައިގަނެ ކުރިއަށް ގެންދެވިދާނެ އިސްތިއުނާފީ މައްސަލައެއް ކަމަކަށް. އެއީ، ދަށު ކޯޓުގެ މައްސަލަ ނިމުނު ފަހުން ސުޕްރީމް ކޯޓުން ނިންމަވާފައިވާ ނިންމުމަކާ އެއްގޮތަކަށް ނޫނޭ، ދަށު ކޯޓުން ނިންމެވި ވިދާޅުވެ މި އިސްތިއުނާފު އަނެއް ކުރައްވާފަ މިވަނީ. އެ ބޭސިސްގަ މުޅި އިސްތިއުނާފު ކުރައްވާފަ ވަނީ އެ ސަބަބަށްޓަކާ. މާނައަކީ 143 ވަނަ މާއްދާއާ ހަވާލާދީ، ރާޔާ ހަވާލާދީ މި ބަހުސް ކުރިއަށް ނުގެންދެވޭނެ ތި ފާހަގަކުރައްވަނީ. އާދެ، އެހެން. އޭގެ އިތުރަށް ދެން އަޅުގަނޑު ހުށަހަޅާފަވާނެ އިސްތިއުނާފްގެ ޖަވާބު ފޯމް. އޭގަވެސް އަޅުގަނޑު ފާހަގަކޮށްފަވާނެ ހަގީގަތުގަ މަތީ މަރުހަލާގެ ކޯޓުތަކުގެ ނިންމުންތަކަށް ކަމަށް އެ ބުނަނީ އެ އަޣްލަބިއްޔަތުން ނޫނީ އިއްތިފާގުން ނިންމާ ނިންމުންތައް. އެފަރާތުން ހަވާލާ ދެއްވާފަވަނީ ހަގީގަތުގަ ސުޕްރީމް ކޯޓުގެ އެ މައްސަލާގަ ތަފާތުވި ރައުޔުގަ ފާހަގަކުރައްވާފަ ހުރި ކަންކަން. އަޅުގަނޑު ޖަވާބު ފޯމުގައި އެކަން ތަފްސީލްކޮށް ބަޔާންކޮށްފަވާނެ. އެހެންވީމަ ތަފާތުވި ރައުޔަކީ އެ މައްސަލާގެ ނިންމުމެއް ނޫން. ނިންމުމަށް ވާނީ އެ މައްސަލާގެ ދެ ފަނޑިޔާރުންގެ އަޣްލަބިއްޔަތުން ނިންމަވާފަވާ ނިންމެވުން. އެހެން އެފަރާތަށް އަޅުގަނޑަށް ހީވަނީ އޮޅުމަކުންހެން ތަފާތުވި ރައުޔަކީ ސުޕްރީމް ކޯޓުގެ ނިންމުން ކަމަށް ބައްލަވައި މުޅި އިސްތިއުނާފް ފޯމް ވެސް ތައްޔާރު ކުރައްވާފަވަނީ. އިސްތިއުނާފް ކުރާ ފަރާތުން ސާފުކޮށްދެއްވާލަ. މިހާރު މި އިސްތިއުނާފީ ބަހުސުގެ މައްޗަށް މި މައްސަލާގެ މައުޟޫޢީ ގޮތުން ކުރިއަށް ގެންގޮސް މި ޝަރީއަތުން ފައިސަލާ ކުރެވިދާނެ ކަމަށް ގަބޫލު ކުރައްވަންތޯ؟ އާދެ، ޝުކުރިއްޔާ އިއްޒަތްތެރި ފަނޑިޔާރު. މި އިއްޒަތްތެރި ފަނޑިޔާރު ތި ކުރެއްވި ސުވާލުގެ ޖަވާބުގަ އިސްތިއުނާފް ކުރާ ފަރާތުން ފާހަގަކޮށްލަން އޮތީ މި އިސްތިއުނާފީ ނުކްތާ، ގާނޫނާ ހިލާފުވި ނުކްތާ މި ބަޔާންކޮށްފަ ގާނޫނު އަސާސީގެ 143 ވަނަ މާއްދާގެ ރާޔާ ހިލާފަށް ނިންމާފަ ވުން، އެ ސަބަބުގެ މައްޗަށް އިސްތިއުނާފް ކުރިއަށް ގެންދެވިދާނެ ކަމަކަށް އިސްތިއުނާފް ކުރާ ފަރާތަކަށް ވެސް ގަބޫލެއް ނުކުރެވޭ ކަން ހިނގާފަވާ ގޮތަށް ބަލާއިރު. ނަމަވެސް މި މަތީ މަރުހަލާ ކޯޓުތަކުން ނިންމާފަވާ ނިންމެވުން، ދަށު މަރުހަލާ ކޯޓުގެ ހުކުމް ކުރި ފަހުން ވެސް އިސްތިއުނާފު މުއްދަތުގެ ތެރޭގަ އައިސްނަމަ އޭގެން ލިބިދޭ މަންފާއެއް ނުވަތަ ލިބިދޭ ލުޔަކާ ގުޅިގެން އިސްތިއުނާފު ކުރެވިދާނެ ކަމަށް ގަބޫލު ކުރެވެނީ. އަދި އޭގެ އިތުރަށް ފާހަގަކޮށް އިއްޒަތްތެރި ފަނޑިޔާރު ކުރިން ހަވާލާ ދެއްވި 31 މާޗުގެ ފޯމު ހުށަހެޅުއްވި ކަމަށް ބަޔާން ކޮށްފަ. އަދި އޭގެ ފަހުން ސުޕްރީމް ކޯޓުގެ ގަޒިއްޔާ 29 އޭޕްރީލްގަ ނިމިފައި އިރުގަ މި އޭރުގަ އެ ރަށެއްގެ ހުކުމް ކުރާ ރަށެއްގެ ކޯޓަށް އިސްތިއުނާފް ފޯމު ހުށަހެޅުމުގެ އުސޫލު މި އޮންނަނީ. އޭރުގަ އެބައި ހުވަދުއަތޮޅު އުތުރުބުރީ ވިލިނގިލީ މެޖިސްޓްރޭޓް ކޯޓަށް ހުށަހަޅާފަ އިސްތިއުނާފީ ހަތަރު ނުކްތާއެއް ބަޔާންކޮށް އަދި 2021 ވަނަ އަހަރުގެ އޮކްޓޫބަރު 5 ވަނަ ދުވަހު އެބައި އިސްލާހު ކުރުމަށް އަންގާފަ ގަބޫލު ކުރެވެނީ، އިސްލާހު ކުރުމަށް ފަހު މިހާރު ފޯމު އައިސް އޮތް ފޯމެއް ކަމަށް. އެ އަޅުގަނޑުމެންގެ ރެކޯޑްސްތަކުން މި ތާރީހުތަކަށް އައިސް އޮތް ބަދަލަކީ. ޝުކުރިއްޔާ. މި މައްސަލަޔަކީ މިހާރު މި އިސްތިއުނާފުގެ މައްޗަށް ކުރިއަށް ގެންދެވިދާނެ މައްސަލައެއްތޯ ބެލުމަށްފަހު، އެއާ މެދު ގޮތެއް ނިންމުމަށްފަހު މައްސަލައިގެ މައުޟޫޢާގެ އަޅުގަނޑު ކުރިއަށް ދާނެ. ކުރިއަށް ނުގެންދެވޭ މައްސަލައެއް ކަމަށް ވާނަމަ އަޅުގަނޑުމެން ޝަރީއަތަށް ބާވާނަން މި މައްސަލައާ ގޮތެއް ނިންމަން. މިހާ ހިސާބުން މިއަދުގެ ޝަރީއަތުގެ މަޖިލިސް ނިމުނީ. ވައްސަލާމު ޢަލައިކުމް.